ผ่อใจ๋ตั๋วเก่านั่นน่ะ นะ ก่อนหื้อกา ขณะตี้หื้อกา หลังจากตี้หื้อไปแล้วกา ก็ต้องมีจิตใจ๋ตี้บริสุทธิ์แต๊ๆ อันต่อมาคือ ผู้ฮับต้องบริสุทธิ์ นะ ผู้ฮับของเฮา นะ เหมาะสมสำหรับของตี้เฮาหื้อ เปิ้นเกยเปรียบเทียบลอ ศรัทธาญาติโยม นะ ผู้ฮับของเฮา มีศีลมีธรรมสมควรแก่ก๋านฮับ ตานเถิงจะได้ผล ในตางพระพุทธศาสนาเปิ้นสอนหื้อถวาย ใจ๋เฮาต้องมุ่งไปสู่สงฆ์ปุ้น จะไปเจาะจงบุคคลใดบุคคลนึ่ง ถ้าเฮาบุคคลเนี่ย บางทีบ่ครบองค์สงฆ์ แต่ถ้าว่าเปิ้นมาฮับตานคนเดียวต๋นเดียว เฮาก็กึ๊ดว่า เออ อันนี้เป๋นตั๋วแทนของสงฆ์ นะ บางท่านถามว่า เออ บางเตื้อเฮาอยู่บ้านของเฮาดีๆ มีคนมาเอิ้นมาฮ้อง กดกิ่งหน้าบ้านกา เอิ้นฮ้องกา จวนสร้างหั้นสร้างนี่ มูลนิธิอะหยังกา อยากบริจาคนั่นบริจาคนี่กา มาเป๋นประจ๋ำ ถ้าอย่างอี้ควรหื้อก่อ ก็แล้วแต่เฮา เออ แล้วแต่เฮา ถ้าเฮาหื้อแล้วเฮาบ่สงสัยอะหยัง เฮาก็หื้อไป แต่ถ้าหื้อไปแล้วอิกขลิกในใจ๋ก็บ่ถ้าหื้อแล้ว ขึ้นอยู่กับวิจารณญาณ ขึ้นอยู่กับตั๋วเก่า ถ้าเฮาบ่แน่ใจ๋ เฮาก็บ่ถ้าหื้อ เนี่ย เปิ้นตึงบอกว่าพิจารณาหื้อดีก่อนตี้เฮาจะหื้อ นะ คนเฮา บ้านเฮา เมืองเฮา เมืองไทยเฮา มันเป๋นคนตี้มีจิตเมตต๋า เนี่ย เอาไปเอามาความเป๋นเมตต๋าก็เลยเป๋นเครื่องมือของหมู่มิจฉาชีพ เนี่ย บ่ฮู้จักหลาบนะ คนเฮานี่ มิจฉาชีพมันได้ช่องทาง มันฮู้จักนิสัย มันจับจุดได้ว่าคนเฮามันจิตเมตต๋า มันขี้โลภ ก็เลยเอาจุดนี้ขึ้นมา จวนไปลงทุนอันนั้น ไปลงทุนนี้ ตี้สุดมาโดนโกงหมด บ่หันรอดสักราย โอ้ ญาติโยมตังหลาย ขนาดตำรวจยังโดนยับ หมอก็โดนยับ ทนายก็โดนยับ มันมีกู้ตี้กู้อย่าง ฉะนั้นเฮาก็จะต้องพิจารณา อย่างบางอย่างนี่บ่ใจ้ว่าเฮาจะไปเจื้อเลยนะ เออ เฮาต้องพิจารณาดีๆ ก๋านหื้อของเฮาน่ะ เถิงจะเป๋นบุญกุศล มันจะต้องประกอบด้วยองค์สามนี่ คือของตี้จะหื้อบริสุทธิ์ เจตนาบริสุทธิ์ ผู้ฮับบริสุทธิ์ ขาดอันใดอันนึ่งบ่ได้นะ เออ ถ้าขาดอันใดอันนึ่งไป ผลออกมามันก็บ่เต็มเม็ดเต็มหน่วยนะ อู้เถิงตาน เยียะหื้อนึกเถิงกำนึ่ง ก็คือกำว่า จาคะ จาคะ ถ้าเป๋นบาลีเปิ้นฮ้องปริจาคะ ปริจาคะนั้นคือก๋านบริจาค เออ เปิ้นเอาใจ๊แตนกั๋นได้ ในตี้ใดใจ๊กำว่าตาน ในตี้นั้นก็คุมความหมายของกำว่าจาคะ หรือว่าบริจาคไปตวย บางทีก็เอาอู้พร้อมกั๋น บริจาคตาน บริจาคก็คือตาน ตานก็คือตาน ขอเจิญร่วมบริจาคตาน เนี่ย มันอันเดียวกั๋นนะเนาะ ก็คือหื้อตานน่ะ นะ เพราะว่าปริจาคะ แปลว่าก๋านหื้อตาน นะ ถ้าเฮาเอาสองกำนี้มาตวยกั๋น อย่างกับตี้ปรากฏในทศพิธราชธรรม ตานหมายถึงก๋านหื้อวัตถุสิ่งของ ก๋านสละวัตถุสิ่งของของตนหื้อคนอื่น จะด้วยวัตถุประสงค์อะหยังก็แล้วแต่ เปิ้นฮ้องว่าตาน ส่วนจาคะ หรือว่าบริจาค อันนี้เปิ้นจะหมายถึงก๋านเสียสละ สละกิเลส ความตระหนี่ถี่เหนียว สละความหันแก่ตั๋ว อย่างนี้ ถ้าจะอู้หื้อเข้าใจ๋ง่ายๆ ขึ้นไปแถม จาคะหมายถึงสละความตระหนี่ถี่เหนียว ความหวงแหนสิ่งของตี้ตั๋วเก่ามีอยู่ หื้อออกไปจากจิตจากใจ๋ อู้ง่ายๆ คือก๋านตัดใจ๋นะ ตานหมายถึงอาก๋านตี้ยื่นสิ่งของนั้น หื้อคนตี้ควรหื้อเนาะ แต่ถ้าใจ๊กำว่าตานหรือว่าจาคะโดดๆ ก็รวมตึงสองนะ สองกำนี่ความหมายอันเดียวกั๋น ญาติโยมตังหลาย บางคนหื้อตานเพราะหวังผล มีใจ๋ผูกพันถึงหื้อ หวังสะสมถึงหื้อ กึ๊ดว่าจากโลกนี้ไปแล้ว จะได้กิ๋นได้ใจ๊ บางคนหื้อก็กึ๊ดไปตวยว่าก๋านหื้อเนี่ยเป๋นก๋านทำตี้ดี เป๋นก๋านทำดี บางคนหื้อกึ๊ดว่าป้อแม่ปู่ย่าตายายของเฮาทำกั๋นมา บ่ควรจะหื้อเสียจารีตประเพณี บางคนก็กึ๊ดว่าหื้อว่าเฮามีกิ๋นมีอยู่ ควรจะแบ่งปั๋นหื้อเปิ้นตี้เปิ้นบ่ได้กิ๋นได้อยู่ดี บางคนหื้อก็กึ๊ดไปว่าก๋านหื้อตานของเฮาเนี่ย มันเป๋นเกียรติยศ เป๋นจื้อเสียง บางคนก็กึ๊ดไปแถมว่า เมื่อเฮาหื้อตานแล้วจิตใจ๋ของเฮาจะปีติเบิกบาน โสมนัสจมจื้น บางคนก็หื้อ เพราะว่าบางทีมันมีเครื่องปรุงแต่งใจ๋ขึ้นมานะ เครื่องปรุงแต่งใจ๋นี่ ก๋านหื้อก็เป๋นตั๋วปรุงแต่งใจ๋อันนึ่งเหมือนกั๋นนะ ศรัทธาญาติโยม หื้อใจ๋ของเฮาละเอียดขึ้นอะ ความมุ่งหมายของก๋านหื้อตานของคนในสมัยตี้พระสัมมาสัมพุทธเจ้าเปิ้นยังมีพระชนม์อยู่ กับสมัยบ่าเดี่ยวนี้มันแตกต่างกั๋น เปิ้นชอบก๋านหื้อแบบตี้ว่าเสียสละแต๊ๆ คนสมัยนั้น แต่คนบ่าเดี่ยวนี้หื้อตานก็มีหลายๆ เหตุผล อย่างตี้ว่าเบื้องต้นตะกี้มาประกอบ ก๋านหื้อตานนี่มีสองอย่างเนาะ หื้อแบบเจาะจง เปิ้นฮ้องว่าปาติปุคคลิกทาน กับหื้อโดยส่วนรวม เปิ้นฮ้องว่าสังฆทาน อย่างแรกนี่ทำได้ง่าย เพราะว่ามันถูกจริตถูกนิสัยคนส่วนใหญ่ เพราะว่าเฮาใค่หื้ออะหยังกับใผก็หื้อ คนตี้เฮาฮักเฮาหวง คนตี้เฮาชอบ ความสนิทสนม ความนับถือส่วนตั๋ว บางทีบ่ฮู้จักส่วนตั๋ว ก็เวลาใส่บาตรบางคนก็ยังเลือกพระ ใส่ต๋นนั้นดีกว่า ต๋นนี้บ่ใส่ดีกว่า อันนี้เปิ้นฮ้องว่าเจาะจง อย่างหลังฮ้องว่าสังฆทาน อันนี้ทำได้ยากเหมือนกั๋น เพราะว่าสังฆทานนี่ต้องทำใจ๋เป๋นก๋างนะ บ่เอนเอียงไปตางใดตางนึ่ง ทำได้บ่ง่ายเต้าใด ฉะนั้นเปิ้นก็เลยยกย่องสรรเสริญสังฆทาน ก๋านหื้อบ่เจาะจงเนี่ยได้ผลนะ คนส่วนใหญ่นี่เฮายังเข้าใจ๋ผิดว่า ถวายตานแก่พระสงฆ์ตั้งแต่สี่รูปขึ้นไป ฮ้องว่าสังฆทาน ตี้จริงบ่ใจ้ บ่ใจ้ ถวายพระรูปเดียวก็เป๋นสังฆทานได้ เพียงแต่ว่าใจ๋ของเฮาจะไปเจาะจง จะไปเลือกก็แล้วกั๋นนะ วิธีถวายสังฆทาน ก็บ่ต้องไปพิธีรีตองอะหยังนักอะนะ เพียงแต่ว่ากะเกียมสิ่งของข้าวป๋าอาหารตี้จะต้องตาน ตั้งจิตอุทิศตานตึงหมดตึงมวลนี่บ่เจาะจงผู้ใด ปะใส่พระสงฆ์ต๋นไหน สามเณรรูปใดก็นิมนต์ ก็ถวาย ญาติโยมก็ลองหัดเน่อ ฝึกหื้อฝึกตานโดยบ่เจาะจง โดยบ่หวังผล เปื้อหื้อก๋านทำของเฮานั่นน่ะได้ผลนะ เฮาจะฮู้สึกว่าจิตใจ๋ของเฮาสะอาดบริสุทธิ์ ใจ๋ของเฮาสูงขึ้นเนาะ ศรัทธาญาติโยม เถิงวันนี้เฮาก็อยากจะหื้อลูกหลาน ใค่หื้อลูกหลานของเฮานี่เป๋นคนเก่ง ใค่หื้อลูกหลานของเฮามีชีวิตตี้ดีงามเป๋นสุข อู้ง่ายคือว่าเฮียนเก่งสมองดี มีความสุข ศรัทธาญาติโยม มีความหมายต่อป้อแม่ผู้ปกครอง แต่ถ้าว่าคนในครอบครัวลูกเต้าหลานเหลนติดอบายมุข ป้อแม่ก็เป๋นตุ๊กข์นะ ก๋านมีชีวิตตี้ดีงามเป๋นสุขตึงวันนี้บ่ใจ้เรื่องง่าย ญาติโยมตังหลาย ต้องมีตั๋วคุ้มกั๋นหื้อปลอดภัยจากอันตราย บ่าเดี่ยวมันมีอันตรายรอบด้าน อันตรายตางสื่อสารเนาะ บางทีมันบ่ได้กรองเลย มันฮับเต็มๆ ไปเลยนะ ถูกล่อลวงจักนำถลำตั๋วไปในตางตี้ผิด ขณะเดียวกั๋นก็ต้องฮู้จักพิจารณา เฮียนฮู้สิ่งตี้ดีงาม หื้อฮู้คุณค่าของจีวิต คือว่าเฮาต้องหมั่นเอาลูกเอาหลานไปประกอบคุณงามความดีบุญกุศล แต่คนบ่าเดี่ยวบ่ล่ำตี้จะเอาลูกเอาหลานมากิ๋นตานทำบุญ จิตใจ๋มันก็เลยห่างเหินวัดวาไปติ๊กๆ บางทีเอาเก่งอย่างเดียว แต่อยู่กับคนอื่นบ่ได้ อยู่กับสังคมบ่ได้ มีโลกส่วนตั๋วสูง ต่อไปตางหน้า ถ้าป้อแม่บ่อยู่แล้วนี่ เขาก็จะอยู่ยากนะ เฮาต้องหื้อเป๋นคนดีตวย แล้วก็มีความสุขตวย แต่คนบ่าเดี่ยวนี้ เอ้า อะหยังก็อยากได้ดีหมด เฮียนก็เฮียนตี้ดี กิ๋นก็กิ๋นดีๆ ทำก๋านทำงานดีๆ แต่ว่ามีความสุขก่อ มันบ่มีความสุขนะ เนาะ ญาติโยม ถ้าเฮาต้องก๋านหื้อคนมีความสุขเป๋นคนดี ต้องหื้อเขาฮู้จักบุญ หื้อเขาฮู้จักบุญกุศลตวย ถ้าฮู้จักแล้วก็ทำถูกต้อง ตั๋วนี้จะเป๋นภูมิคุ้มกั๋นนะ เป๋นฮั้ว อะหยังอันใดตี้มัน เป๋นพิษเป๋นภัยก็บ่สามารถจะล่วงล้ำเข้ามาได้ เขาก็จะได้มีสติปัญญา ปัญญาแก้ไขปัญหาชีวิตของตั๋วเองได้ จัดก๋านกับความตุ๊กข์ตี้มันเกิดขึ้นได้ แถมอย่างนึ่งก็ตั๋วคุณงามความดีตี้เขาทำน่ะ เป๋นบุญเป๋นกุศล หล่อเลี้ยงจิตใจ๋หื้อเขาเป๋นคนตี้สงบร่มเย็น นะ เพราะบุญนี่แป๋ว่าเครื่องชำระหื้อสะอาดบริสุทธิ์ ชำระอันแรกก็คือชำระพฤติกรรม หื้องดงาม เป๋นไปในตางตี้ถูกต้องชอบธรรม เป๋นประโยชน์ตึงตั๋วเก่า ตึงคนอื่น ตึงสังคม ชำระพฤติกรรมแล้ว สังเกตผ่อเต๊อะ คนตี้เปิ้นมาตังบุญนี่นะ อ่อนน้อม บ่ว่ากายวาจาใจ๋อะนะ กิริยาอาก๋านก็อ่อนน้อม มีความเคารพผู้ใหญ่ บ่แข็งกระด้าง ชำระอันต่อมาก็คือชำระใจ๋ หายจากความเศร้าหมอง ป๊นจากความเร่าร้อน เกิดความสว่างไสว เกิดปัญญา กึ๊ดถูก กึ๊ดชอบ บ่หลงไปต๋ามอารมณ์ชั่ววูบนะ บุญก็ยังหมายถึงความอิ่มเอิบเบิกบาน เพราะได้ทำความดี ได้สร้างสรรค์ความเจริญงอกงามหื้อเกิดขึ้น มันก็หล่อเลี้ยงอยู่ในใจ๋หั้น คนเฮากู้คนนี่ต้องก๋านทำความดี อยากหื้อความดีนั้นมันมีแสง เหมือนแสง หื้อคนอื่นได้หันเปล่งประกาย เหมือนดอกไม้ตี้มันเบ่งบานยามเจ๊า นะ อันเนี้ย ศรัทธาญาติโยมตังหลาย ก็ต้องตั้งอกตั้งใจ๋ตั้งมั่น อยู่ในคุณงามความดี อยู่ในบุญกุศลกั๋นต่อไปเนาะ เอาละเน่อ ผ่อเวลาแล้ว ก็จัดใค่อู้เมิน แต่ว่าเวลานั้น 5 โมง 42 แล้ว ถ้าว่าอู้ต่อนี่ก็เสียงดีขึ้นมา บ่เมื่อยบ่ไข้หยังอะเน่อ ญาติโยมบ่ต้องห่วงหยัง บ่เมื่อยบ่ไข้บ่เจ็บเป๋นหยัง แต่ว่าตุ๊เจ้านี่มันต้องใจ๊เสียง เปิ้นนิมนต์ไปสวดมนต์ เปิ้นบ่ใจ้นิมนต์ไปนั่งหลับ เขาก็ต้องมีเสียงอู้ เสียงสวด นิมนต์ไปเจริญพุทธมนต์กา หยังกา ยิ่งเฮาจัดรายก๋านนี่มันต้องอู้ ถ้าบ่อู้วิทยุมันก็เงียบอย่างเดียวแล้วกะ ก็ต้องใจ๊เสียง อู้เป๋นชั่วโมงชั่วโมงเนี่ย โอ้ บ่ใจ้บ่ฮ้ายบ่ดีนะ ญาติโยม เฮาก็ต้องทำอะ โดยจิตตี้เปิ้นฮ้องว่าฮัก ฮักก๋านงานเผยแผ่จริงๆ ศรัทธาญาติโยม อ้าว มากล่าวงานบุญกุศลตี้จะมีจะเกิดขึ้นนี่ ก็วันตี้ 15 นี่แล้วเน่อ วันพูกวันฮือ วันนี้ 13 วันพูก 14 15 ใผตี้จะไปฮ่วมงานวางศิลาฤกษ์สร้างเจดีย์ตี้วัดดับภัยเมืองเจียงใหม่ ก็เกียมตั๋วกั๋น ใผจะไปคนเดียวก็ได้ต๋ามใจ๋ รวมตั๋วกั๋นไปเอง แต่ส่วนรถตี้จัดนี่ 102 คันนี่ เรียบร้อยแล้ว ตางหมู่เฮาตังหลายตี้เป๋นคลื่นสีขาวนี่ 87 คัน ปี้น้องบ้านดงหลวงแถม 15 คัน รวมเป๋น 102 คัน เอาไปจอดตี้ไหนพ่อง ก็มีตี้จอดหลายตี้ วิทยาลัยเทคนิคก็ได้ โฮงเฮียนหอพระก็ได้ แล้วก็วัดป่าป๊าวในก็ได้ วัดปราสาท ผาบ่อง วัดพระครู วัดพระสิงห์ เนี่ย สี่ห้าตี้ เดี๋ยวอาตมาจะแจ๋งเรื่องรถ อันนั้นก็จะโทรไปหื้อส่วนตั๋วเอา เฮาจะมาอู้ในวิทยุ มันก็คนอื่นตี้เปิ้นบ่ได้ไปก็มี มันเสียเวลา รถก็มีหัวหน้าทีมบ่กี่คนเนาะ จะโทรว่า คณะนี้ไปจอดปู้นเน่อ คณะนี้ไปจอดปู้นเน่อ อี้นะ ส่วนคนตี้เป๋นคนเฒ่าแข้งขาบ่ดี เตียวบ่ไหว แข้งขาบ่ดี เตียวบ่ไหวนี่ก็ไปอยู่ตี้วัดดาไพรปู้นท่า หื้อรถไปส่งปู้น แล้วก็นัดหมายกั๋นเหียว่ารถจอดปู้นเน่อ เถิงเวลาจะปิ๊กก็เตียวไปเอา ถ้าจะหื้อรถมาฮับจูหน้าวัดนี่มันตึงบ่ได้น่ะ เพราะว่ารถมันนัก เฮาจะต้องเตียวไปหารถเอา รถไปส่งหน้าวัด แล้วก็เตียวเข้าไปอยู่ในวัดปู้น รถจอดวัดปู้นเน่อ รถจอดตี้นี่เน่อ อี้นะ ต้องคือหื้อคนฮู้ตี้นะนำ จะไปอยู่ ไปคนเดียวอะหยังก็อย่าไปอยู่คนเดียวแล้วก็จะไปหลงเปิ้นน่ะ เฮ้อ เผื่อฮู้ ไปนั่งรถตู้ตวยหมู่ละปูนไปเหียใหญ่ๆ นะ แทนตี้จะได้ปิ๊กบ้านเวยเป๋นจ๊าไปเหีย อย่า แล้วก็หื้อกิ๋นข้าวตอนไปเรียบร้อย หมู่เวียงป่าเป้าก็หื้อกิ๋นข้าวตอนมาเหียก่อนเน่อ เติงตอนแล้วก็แว่ตี้ไหน จะห่อมากาก็ได้ ต๋อนแรกว่าจะตั้งโรงทานเลี้ยงก็ จะหื้อห่อปิ๊กก็มันจะบูด ปากั๋นจะลุต๊องเนาะ เจ็บต๊อง จะลุต๊อง โอ้ ลำบากอะ เหมาะมันเป๋นแก๋งกะทิ เออ แก๋งกะทินี่มันเลย 4 ชั่วโมงไปแล้วมันบูดละ หน้าฮ้อน ก็อันตราย บางทีเฮาไปเลี้ยงก็บางคนก็กิ๋น บางคนก็บ่กิ๋น ใส่ก่องไปหื้อก็เสียดาย เอาไปขว้างบ่ได้ ในรถหั้นน่ะ ก็เลยบอกว่าหื้อรถ เมื่อเจ้าภาพเปิ้นจัดรถหื้อฟรี เฮาก็ฮับผิดชอบเรื่องกิ๋นคนเดียวเนาะ ฮับผิดชอบเรื่องกิ๋นเหีย กิ๋นข้าวตอน ห่อมากา ถ้าเฮาออกบ้านหมอกสัก 9 โมงก็ห่อข้าวตอนมาก็ตันอยู่แล้ว ห่อมาเน่อ ง่ายดี มันสะดวก เถิงเวลาใค่อยากก็เตกิ๋นน่ะ มันง่าย ถ้าเฮาห่อมา อันนี้ตี้จะมากั๋นวันตี้ 15 ก็เฮาจะไปรวมตั๋วกั๋นตี้วัดพระสิงห์ แล้วเฮาจะเดินขบวนแห่กั๋นมาเนาะ เออ เดินกั๋นมา คนปันกว่าคนนี่นะ แห่กั๋นมา เดินขบวนกั๋นมาตี้วัดดับภัย ระยะตางก็ประมาณ 500 เมตร บ่ไก๋ แล้วก็บ่ใจ้ขึ้นดอยหยัง ตางเลียบเนี่ย ตางในเมืองจะไปมีดอยตี้ไหน บ่มีดอย เตียวไปต๋ามถนน เป๋นวันอาทิตย์พอดีเนาะ เกียมจ้องเกียมหยังไปตวยเน่อ วันตี้ 15 ใผจะมาฮ่วมก็ขอเจริญปอนเจิญ ใผตี้เตียวบ่ไหวมันไก๋ล้ำไป ก็ไปอยู่ตี้วัดดาไพรปุ้นท่า วันตี้ 15 มิถุนา พิธีเปิ้นจะเริ่มบ่าย 2 โมงก่อน 14 นาฬิกา บ่าย 2 โมง ต่อไปก็งานวันตี้ 19 19 มิถุนานี่ ตางคณะสงฆ์อำเภอฝาง แม่อาย ชัยปราการ ปี้น้องศรัทธาญาติโยมตางฝาง แม่อาย ชัยปราการก็ ต๋ามตี้หลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เปิ้นได้กล่าวไปในรายก๋าน ย้ำตลอด วัดละนึ่งคันรถ ปาศรัทธากั๋นมา ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ตุ๊เจ้าพระนาย หมู่ศรัทธาเฮาตี้อยู่ใก้อยู่ฮิม บ่ว่าจะเป๋นดอยหล่อ จอมตอง สันป่าตอง แม่วาง บ้านโฮ่ง ละปูน ป่าซาง เวียงหนองล่อง ก็ว่าญาติโยมตังในฮั้วในเวียง ในเมืองเจียงใหม่ หมู่เจียงฮายจะมาแอ่วก็ได้ บ่ว่ากั๋น ถ้าใค่มาเนาะ ก็มาฮ่วมกั๋นเป๋นเจ้าภาพตวยกั๋นตึงหมดเนี่ย มันบ่ใจ้ของใผ ของหน้าหมู่ตึงหมดตึงมวล วันตี้ 19 นี่เปิ้นจะวางศิลาฤกษ์ สร้างสถานตี้ปรินิพพานจ๋ำลอง แล้วก็พระพุทธรูป เปิ้นก็หล่อแล้ว แต้นก็แป๋งแล้ว เถิงวันนั้นเปิ้นจะเอาใส่รถมาเลย แล้วก็เปิ้นจะเอามาวางบนแต้นหั้นเลย พระพุทธรูปเปิ้นหล่อเป๋นตองมาเรียบร้อย แล้วเปิ้นจะเอามาร่วมประกอบพิธีตวย ก็เจิญจวนเน่อ วันตี้ 19 ตั้งแต่ 8 โมงเกิ่งเป๋นต้นไป เปิ้นมีโรงทานมาเลี้ยง ถวายเพลแล้วต๋อนบ่ายก็ทำพิธีวางศิลาฤกษ์ มาหงายหั้น ใผจะปู๋จาหลัก ตอกไม้มงคลกา หยังกาอี้นะ เอาทำบุญกั๋นอยู่หั้น เผิกข้าวตอน กิ๋นข้าวตอนแล้วก็เถิงจะได้วางศิลาฤกษ์ ตี้อยู่ตี้หยังก็มี อยู่ต๋ามฮ่มไม้กา ก็จะมีเต็นท์ไปก๋าง หลวงพ่อก็ประสานงานมา คือคณะสงฆ์อำเภอดอยหล่อ ได้จัดสถานตี้จ้วยกั๋นเนาะ โอ้ ถ้าเปิ้นจะขนเต็นท์ลุกฝางแม่อายมา ไชยปราการมาก็ยาก กว่าจะข้ามดอยหัวโทมา กว่าจะเผี้ยว กว่าจะเก็บปิ๊กแหม ก็เลยจูเอาของดอยหล่อนี่ สถานตี้ก้าหยังก้า เอาจ้วยกั๋นไปเนาะ งานคณะสงฆ์ หื้อเรียบร้อยลุล่วงไปด้วยดี ก็ขอเจิญจวนเน่อ วันตี้ 19 หลังจากนั้นก็ยังเหียวัน วันตี้ 21 วันตี้ 21 งานหล่อเตียนประจ๋ำปี๋ ปี๋นี้เป๋นปี๋ตี้ 18 ตี้วัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ วัดตุ๊ลุงแดง ก็ขอเจิญจวนเน่อ ญาติโยม งานประจ๋ำปี๋ของเฮา ปี๋ไหนเตื้อนึ่งตี้เฮาจะทำร่วมกั๋น ส่วนจะไปตานตี้ไหนก็รอหำกำเนาะ จะได้อู้ได้จ๋ากั๋นอยู่ อาจจะมีก๋านเปลี่ยนแปลงกา อย่างใดกา ก็รอฟังหลังวันตี้ 21 ตี้เฮาจะไปตานเตียนนี่ หื้อเตียนหล่อเตียนแล้วก่อนเนาะ ใผจะเอาขี้เผิ้งไปด้วยตนเอง ก็ว่า โอ้ มันเป๋นก๋าน ไปปู๋จาเอาตี้ปู๊นก็ได้ เปิ้นทำแบบเบ้าหล่อสำเร็จไว้หั้น เป๋นแว่น เป๋นแว่น เฮาก็เอาไปจ่อมในหม้อต้มหั้นคนเดียว นะ ก็ขอเจริญปอนเน่อ วันตี้ 21 ตั้งแต่เมื่องายไปเลย แล้วเปิ้นจะตานกั๋นเมื่อตอน ทำบุญเมื่อตอน อาตมาก็คงจะได้ไปเมื่อตอนปู๊นเนาะ เพราะว่าเมื่องายติดธุระ มีพระเปิ้นมาปริวาสตี้วัดม่อนฤๅษี วันตี้ 10 เถิง 20 มิถุนา วันตี้ 21 เปิ้นก็มีสืบจะต๋า พระเปิ้นออกปริวาสตวย โอ้ ระยะสัปดาห์หน้าเนี่ย งานมีสามงานเลย สามงาน วันเว้นวัน วันเว้นวันเนาะ ก็บ่เป๋นหยัง ศรัทธาญาติโยม อันตี้ 21 ก็ หมู่ศรัทธาดอยสะเก็ดกา ต๋ามใก้เตมี เฮาก็ไปก่อนเมื่องายเลย เอาไปฮ่วมกั๋นกิ๋นตานทำบุญ ม่วนอกม่วนใจ๋เนาะ เอาแล้ว อู้มาก็ใจ๊เวลาปอสมควร ก็ขอได้นำรายก๋านนี้ จากลาศรัทธาญาติโยมไปก่อน ปะกั๋นแถมใหม่โอกาสหน้า ถ้าบ่มีหยังผิดพลาด ก็จะมาเข้ารายก๋านวันพูก วันพูกต่อตุ๊ลุงแดง 6 โมงเถิง 7 โมง ขอเวลาอาจ๋ารย์ไมตรีเปิ้น 1 ชั่วโมง วันพูกจะเข้ารายก๋านแหมกำ ชดเชยตะวา บ่ได้เข้า แหมอย่างนึ่งก็ใก้งานมาแล้ว ก็จะเพิ่มความถี่ของก๋านประชาสัมพันธ์หื้อหน้อย พรุ่งเจ๊าก็ยังฟังตุ๊ลุงแดงอยู่เหมือนเดิม แล้วก็ 6 โมงเถิง 7 โมง อาตมาก็จะมาเข้ารายก๋าน เพราะว่าต๋อนบ่ายนะก็มีประชุมเนาะ ต๋อนบ่ายวันพูก วันตี้ 13 ปู๊น แม่ริมปู๊น วัดพระนอนขอนตาล ช่วงตี้บ่ได้เข้ารายก๋านแมงวันก็ไปก๋านอย่างอื่น บางท่านไปก๋านตี้ไหนล้ำเหลือก็บ่เอามาอู้ในวิทยุละ เพราะว่างานมันเป๋นงานส่วนตั๋ว เอามาอู้มันเสียเวลา อู้ธรรมะดีกว่าเนาะ เอาละเน่อ ปอสมควรแก่เวลา ลาศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านไว้เพียงเต้าอี้ โชคดีมีชัย รายก๋านต่อไปก็ฟังหลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ หลวงปู่ก็ โอ้ สละเวลามาจัดรายก๋าน เป๋นก๋ำลังใจ๋หื้อป้อแม่ศรัทธา วันจันทร์เมื่อคืน แล้วก็วันพฤหัสเมื่อเจ๊า ศรัทธาก็ติดต๋ามฮับฟังกั๋นไป โชคดีทุกคนทุกท่านเน่อ อายุ